এত তাড়াহুড়া দিলে আমি কাজ কিলা করতাম, কও চাইন? কাম করতে অইলে তো সময় লাগবো। আমি সুন্দর করি সাজাইতে গেলে তো আমারে টাইম দিতে অইবো। উড়াউড়ি করলে পারতাম নায়। 10টা না পাঁচটা না, আমার একটা মাত্র ভাইর বিয়া, আমি সুন্দর করি সাজাইতে অইবো। ও সোনা মাই গো, হাছা নি গো ভাইজান? হি? তুমি এক কাম লইয়া নানি রাইতরে কাইত করিলাও। হিবায়দি যে মুরগি শেষ অই গেছে, তোরে আমি বারবারে ডাকরাম, কিতা লাগি ডাকরাম? মুরগি শর্ট পড়ছে, তুই বাজারো যাইতে মুরগি আনতে। আমি কত বায়দি সামলাইতাম কও চাই? আমি রান্দার বায় সামলাইতাম, ইবায় মেহমানরে তারারে চা নাস্তা দিতাম, ইবায়দি দেখতাম, আমি কত বায়দি সামলাইতাম। তুই এক কাম লইয়া পড়ি থাকলে অইবো নি? তুই যে ঝামেলা করবে কেন আমি আগে থাকি জানি, এর লাগিও কইতাম তোরে দুলাভাইর লগে যাইতে বিয়াত। গেছস তখন আমারে সাতানির লাগি আইছস, হি? আর কত জ্বালাইতে গো? কিতা কইলে? কিতা কইলে? আমি তোরে জ্বালাই? আমি যদি যাইতাম গি তোর দুলাভাইর লগে, তাইলে তুই সেন্টাইতে পারতে নি, হি? ইবায়দি আটাও, হবায়দি আটাও, ইবায় মেহমান আইরা, ইবায়দি চা নাস্তা দেও, ইবায়দি খানি দেও। মেহমান আইরা তো আইরা, আমি অনবরত খালি করিয়া যাইরাম। তুই একলা সামলাইতে পারতে নি? পণ্ডিতর পণ্ডিত কুনানো বড় অই গেছস না নি? আচ্ছা, আফা যাও চাই, আমার বাসর ঘরটা সাজাইবা তো সুন্দর করি। আর কিছু করা লাগবো না, তোমার কোনো কাম আছে নি আর? তোরে অউ মাত্র কইলাম, অউ মাত্র কইলাম যে মুরগি শর্ট পড়ছে, তোরে বাজারো যাওয়া লাগবো। বাজারো কুন সময় যাইতে? তুই আমারে ক চাই? তুই তো ভালা করি জানোস যে দিদারর মাথা গরম। আইয়া যদি দেখে এলোমেলো সবতা রইছে, এখন পর্যন্ত আমি রান্দার কাম শেষ করতাম পারছি না, মুরগি শর্ট পড়ছে। আমি কুন সময় কাটাইমু আর কুন সময় রানমু? তাড়াতাড়ি আত চালা, তাড়াতাড়ি আত চালা। চালাই না। এ যদি আইয়া দেখে ছানা মাথা, এ তো গা গা করি আস্তা বাড়ি মাথাত লইলিবো। হলো, ওগুতা ধরো, ওগুতা ধরো। আমি আমারে কাম করবার দাও আমারে। বাদে তুমি যাও। শোনা ভাই, আমার আত চালা, আত চালা। আচ্ছা, আমি আত চালাইলাম। ও তো শেষ আমার। আর 5টা মিনিট খারাপ, ওগুতা কিন্তু নেই। এমনি সুন্দর অইছে, খারাপ না। ইয়ো, প্লাস্টিকর ইয়ো থাকি নানি, ওটা হাছা ফুল আনলে মনে ভালা আছলো না নি? ওই, ওই, আগে জ্ঞান দিতে পারছো না, আনার আগে, হ্যাঁ? আমি যে আমার ও ছোট ব্রেইন লইয়া যে আমি অত কাম করছি, ওখানে তোরে তো আমি একটা দায়িত্ব দিছি, আমি তো রান্দার দায়িত্ব, মেহমানর দায়িত্ব, আমি কত বাজে করতাম, তারা আওয়ার টাইম অইছে, আর 8টা ধরি আইলে আমি তারারে সামলাইমু না, ঘরর মেহমান সামলাইমু না? কাম করো, তুমিও বা যাইলাই না, আর আমারে দিলে না, উন্দালো। আচ্ছা, আর দুসরা করিস না। বুঝলে তো, বইনর মাথা কাম করে না, রসুনা ভাই। ওখানটা শেষ করে না, তুই আয়, আমি তোরে বাজার, ওই মুরগির টেকা দিলাম, ওকে, গিয়া তাড়াতাড়ি আচ্ছা, মুরগি আইলাম, যাও গা, আপনি আইলাম, মুরগি আইলাম। আমার কাটাই লই আইছে। আচ্ছা, আমি ওই করে লই আই মনে, আচ্ছা, যাও। ওকে। তাড়াতাড়ি আয়, তাড়াতাড়ি আয়। কিতা যে কইতাম আপনারে। আচ্ছা, ইতা গান কিতা যায় নি অখন? অখন অইছে আবার হালায় বিলাই মারাত গেছে। অখন একটা রোমান্টিক গান ধরুক্কা। মালিক, মালিক, মালিক। হে আল্লাহ, হে পরওয়ারদিগার, আমার মতো একজন মানুষর জীবনো অত বালা একজন মানুষ, অত সুন্দর একজন মানুষ যে দিছো আল্লাহ, তুমার দরবারো লাখ লাখ শুকরিয়া। হে রব্বুল আলামিন, ই শুকরিয়া আদায় করিয়াও শেষ অইতো নায় মালিক। আমি যেন সারাটা জীবন অউ মানুষটার সাথে সুন্দরভাবে সংসার করি যাইতাম পারি, সারাটা জীবন যেন আমি অউ মানুষটার পায়ের নিচে থাকতাম পারি। ও রব্বুল আলামিন, আমার দুনিয়া থাকি বিদায় নেওয়ার সময় যেন আমি অউ মানুষটার পায়ের নিচে দমটা লইয়া যাইতাম পারি। আল্লাহ, তুমার কাছে আমি আর কিচ্ছু চাই না। হে রব্বুল আলামিন, হে রহমানুর রহিম, ই মানুষটার লগে যেন সুন্দরভাবে জীবনটা কাটাইতাম পারি, অউ তৌফিক দান করবা। তুমার রহমতর ছায়া নিচে সবসময় আমরা স্বামী স্ত্রী রাখবা। আল্লাহ, আমার জামাইরে হায়াতে তৈবা দান করবা, নেক হায়াত দান করবা। আমরা যেন সারাটা জীবন সুখে শান্তিতে থাকতে পারি। আয় রোজগারো বরকত দিও। রহমত, রহমানুর রহিম, পরওয়ারদিগার। আমরা যত জানা অজানা ইচ্ছা করতে প্রকাশ্যে গোপনে যত গুনাহ আছে, আল্লাহ তুমি মাফ করি দিও। আমিন। وفي الآخرة حسنة وقنا عذاب النار. وقل رب ارحمهما كما জি, জি। জি, লাগতো নায়। এমনিতেই খুশি আছি, আলহামদুলিল্লাহ। আল্লাহ পাকর দরবার লাখ লাখ শুকরিয়া, আলহামদুলিল্লাহ, যে আল্লাহ পাকে আমারে আপনার লাখান একজন নেককার বউ আমারে মিলাইয়া দিছইন। এর চেয়ে বড় খুশি আর কিতা অইতে পারে? আমি আল্লাহর কাছে লাখ লাখ শুকরিয়া জানাই, আপনার মতো একজন মানুষর ঘরো বউ অইয়া আইতাম পারছি। আমি আপনারে একটা কথা কই, আমি যদি কুনুদিন ভুলবশত আপনার লগে বেয়াদবি করিলাই, কুনু অন্যায় করিলাই, আপনে মনর ভিতরে রাখিয়া কষ্ট জমাই রাখবা না, আমার কাছে প্রকাশ করবা। আমি যদি কুনু ভুল করি, ভুল সংশোধন করার চেষ্টা করমু। জি, না, ঠিক আছে, আপনে যে কথাগুলা কইছইন, আমার কাছে ভালা লাগছে। একজন আরজনরে বুঝিয়া শুনিয়া চলতাম, একজন আরজনর ভুল ধরাই দিতাম, একজন আরজনর ভুল সংশোধন করতাম, মিলেমিশে থাকতাম। আমরা যতদিন বাঁচিয়া থাকমু, আমরার জীবনে যাতে আমরা বেজার করি না, মানষে যাতে হাসে না, ওখানে থাকতাম। ইনশাআল্লাহ, আল্লাহ চালাইতা। একটা জিনিস আমি যেন আপনার বুঝা লাগাই, মুখো বুরা ঘুমটা দেওয়া। জি। আইছি মান থাকি আপনে এখনো ঘুমটাটা সরাইছইন না আপনার মুখ থাকি। আপনার মুখখান, আতখান দেখার কিতা আমার সৌভাগ্য অইতো নায় নি? না, না, আপনে ইতা কিতা মাতইন? আমি আপনার বউ, আমারে আপনে না দেখলে কে দেখতো কইন চাইন? আপনার তো অধিকার। আপনার লাখান আদবি, মহব্বতি, নেককার স্ত্রী পাইয়া আল্লাহ লাখ লাখ শুকরিয়া আদায়। আস্তে আস্তে, আস্তে আস্তে আমি একটু, আপনে খুলে, আপনে খুলে, আমি খুলতাম। জি না, আপনার হাতে। বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহ। এবলা আপনে আমার কাছে চাউক্কা, চাইয়া আপনে মিষ্টি একটা হাসি দেউক্কা, যাতে আমার পরানখান ঠান্ডা অই যায়। শুকরিয়া, আলহামদুলিল্লাহ। বুঝতাম পারলাম, আপনার দুইটা কাজল কালো চোখ খুবই সুন্দর। মাশাআল্লাহ, আপনার দুইখান ঠুট, মাশাআল্লাহ, খুবই সুন্দর। পূর্ণিমার রাতর চাঁদর লাখান আপনার চেহারাখান ঝলমল ঝলমল করে। আমি শিওর, আমি নিশ্চিত, আমি সৌভাগ্যবান যে আপনার মতো একজন সুন্দরী আমি পাইছি হিসাবে। আপনে ইবায়দি চাইরা কেনে, আমার মুখেদি চাইন না, আমারে তো দেখউক্কা। চাইমু, আস্তে আস্তে চাইমু, কারণ সুন্দর জিনিস রাখউক্কা। আল্লাহ দেওয়া নিয়ামত, আল্লাহ দেওয়া দান, সুন্দর জিনিস আস্তে আস্তে, আস্তে আস্তে, ধীরে ধীরে, ধীরে ধীরে দেখমু। কারণ আপনে আমারে দেখবা, আমি আপনারে দেখমু। আজকের রাইত আমরার সেরা একটা শ্রেষ্ঠ রাইত। এই রাইতর লাগি আপনে আমি শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আল্লাহর কাছে লাখ লাখ শুকরিয়া, আপনে আপনার বাপর কথায় আমারে না দেখিয়া, না জানিয়া, কইতে গেলে এক কথায় আপনে একদিনও দেখিয়া বিয়া করি আমারে লইয়া আইছইন। ইলান মানুষ কয়জনর ভাগ্যে জুটে? আপনার কিতা অইছে? আপনার দোয়াই আল্লাহ, আপনার দোয়াই আল্লাহ, আপনে আমার কাছে গেলাম। জি? ও ভাই, ও আব্বা, ও আব্বা, গেল, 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 আপনে আমার সাথে, আপনে আমার সাথে, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ইয়া আল্লাহ, আপনে আমার কাছে গেলেন, আপনে আমার কাছে গেলেন। সর্বনাশ। ও আব্বা, ও আব্বা, আল্লাহ, আল্লাহ, আমার সাথে, আমার সাথে, আমার সাথে। ও ভাই রে, ও দুলা ভাই, ও আব্বা, ও আব্বা, ও আব্বা, আব্বা, ও আব্বা, আব্বা, আব্বা গো, ও আব্বা, লা ইলাহা ইল্লা আনতা সুবহানাকা, লা ইলাহা ইল্লা আনতা সুবহানাকা। ভাই সাহেব, ভাই সাহেব, এই, আমার সুইরা, তোমরা আমার সুইরা। ও ভাই গো, লা ইলাহা ইল্লা আনতা সুবহানাকা, ইন্নী কুনতু মিনাজ জালিমিন, লা ইলাহা ইল্লা আনতা সুবহানাকা। আব্বা, ইতা মাতো মাতইন না। হে আমারে কইছে, এই, থাম। আব্বা, ইতারে আমার খুব পছন্দ অইছে। কিতা করলেন আমার বয়? ওখানে তো বুঝলাম না। আমার বয় কিতা অইলো? এই, কিতা অইছে? তোর কিতা অইছে? ও ভাই, ভাই, দিদারে ইতা করে কিতা লাগি? আমার ভাইর কিতা অইছে? আফা, মনে হয় ভাইসাবর ভাবিরে পছন্দ অইছে না। ওই তো ভাই। আব্বা, বালা তো মানুষটারে মাতিলা, আমারে বালা মন্দ জিগাইলা। আস্তা করে তা করে, আমি কিচ্ছু বুঝি না, আপনার কিতা অইছে? না, আমি কুনতা বুঝলাম না। ইয়া গফুরুর, আস্তা বাড়ি ভরা মানুষ বেটা, দেখো চাই ইজ্জত সম্মান কুনতা রইছে নি বাকি আর? কিতা অইছে তোর? দিদার, পাগলামি করার রাইত না কিন্তু আজকে তোমার। বুঝলায় তো? নো, ইতা পাগলামি করিও না। চালাই যাও, চালাই যাও। দুলাভাই তো আছি বাইরে। ব্যান্ড পার্টি লইয়া আছি, নাচরাম। চালাই যাও। আচ্ছা, আচ্ছা, হুনো তে, আব্বা, চুমকি, তাইম, আইও, তোমরা আইও। ইতা তোমরা বুঝতায় না, আও। কই যিতাম? তুমি কিতা উল্লেখ করছো নি? আমার ভাই, ও তো আমার ভাই মনে হয় শরীর খারাপ করিছে। আমার ভাই কিতা করে, পাগলামি করে। দুলাভাই, আপনে বিষয়টা এখনো বুঝছেন না, বুঝছেন নি? ভাইসাবর ভাবিরে পছন্দ অইছে না, এর লাগি ইতা কথা। হ্যাঁ? ও মাখানের লাখান মাতরায় নি, তোমরা পছন্দ না অইলে কিতা? হে তারে চড় মারি দেয়। ও জিনিস তো আমি কইরাম। আব্বা। ও ভাই, ও ভাই, তুমি কিতা? ও, তুমি ছইও না, হাত লাগাইও না গো, আমার কান্না গে দংশি দংশি, অঙ্গ জ্বইলা যায়। তুমি ছইও না, তুমি ছইও না, হাত লাগাইও না গো, তুমি ছইও না, হাত লাগাইও না। আবার নাচো, নাচো, বাসর রাইত আমার ফুলশয্যা। চেষ্টা করো না। বুঝলাম তো। ও ভাই, ও ভাই, নয়া কইন্যা না। তাইলে ভাই, গপ করে যাই। আস্তা বাড়ি জুড়ি মানুষ বেটা, মেয়ে মানুষ। তো নাচতে পারো, তোমার বড় ভাই। আব্বা! আমার ভাই কই যায়? দিদি। ও ভাই। কান্দে না, কান্দে না। বোন কই? আরে, আমি কুনতা বুঝলাম না। বাবা, আমি তো কুনতা বুঝলাম না বা। যেমনে কইলাম ভাবিরে তানর পছন্দ অইছে না, চড় মারলা। হিবাদি তো ঠিক আছে। না কেউ জাদু টুনা করলো বাবা, আমার তো কিচ্ছু মাথায় ধরের না। আমারও কুনতা মাথায় ধরের না রে ফাহিম। আমার ফুয়া তো জিন্দেগিত ইতা করছে না। হ্যাঁ? হাছাউ কিতা কেউ জাদু টুনা করিল নি, বিয়া শাদির ব্যাপার তো। অত কুনুবায় কুনতার আছর উছর লাগি গেছে রে বাবা, আমার ফুয়া। ওই কথা। আব্বা, ইতা কুনু ব্যাপার না, বুঝছইন নি? আপনে যাউক্কা, গিয়া দিদাররে তুকাইয়া আউক্কা। ইতা it's normal, বুঝছইন নি? কুনু it's normal, ভাই, মাইরে বাপ পাকিস্তান। তুমি it's normal মানে ইংলিশ মারি দিয়া না নি? ঠিক আছে। আব্বার যদি মাথা গরম অয় না নি, হে তো আমার মন কিচ্ছু মানতো না। আহা। কান্দিও না, কান্দিও না, কান্দিও না। ঘটনা কিতা? আব্বা, তাইন রুমো আইছইন, আমি মুনাজাতো আছলাম, আমার মুনাজাতো আইয়া শরিক অইছইন, ভালা ভালা মাতিছইন। হুন বাইরে, হুন বাইরে, আগে আব্বারে পাঠাও না। আস্তা করি না রে, কিতা যে অইলো, পাগলর মতো কিতা করে, আব্বা, আমার ডর করে, আব্বা। আচ্ছা, আমরা সব আছি রে বোন। বা গো মাই, আমার যা বুঝার বুঝিলিছি আমি। ইখানো তো আমার ফুয়ারে বিয়া করাইবার কথা আছিল না, কিন্তু আমি তো বিয়া করাইছি একমাত্র তোর মার কওল রক্ষার্থে। তোর মার ওয়াদা আছিল, তাই মার লগে বান্ধবী ফুরি আনতাম, ও আমি আনছি। তাইলে তো বিয়া করাইতে আপনার রহমতের ফুরি, অনো বিয়া ও সবটা ঠিক আছিল। ও বেটা, না জানি আমার ফুয়ার কিতা অইছে না, হঠাৎ কুনু তাবিজ উবিজ করলো না, কিতা অইলো আল্লায় জানে রে বাবা। আচ্ছা, ইখানো ভাই সময় নষ্ট না করি, হে কই গেল? আয় ভাই, তুই কই গেল? যা। ও বোন, তুমি চিন্তা করিও না। আব্বা গেছইন, আমার ভাই গেছইন, তারে লইয়া আইবো না। ও আল্লাহ গো। কিতা অইছে? আমার প্রথম রাইতো আমার শত্রু ঘরো হামাই গেল। আমার জামাইর কার লগে সম্পর্ক আছিল, আর উপরে তাবিজ করি লইছে। আমার ভাইর কার লগে সম্পর্ক আছিল না, ইটা আব্বা খালি কথার কথা কইছইন। তুমি ইটা লইয়া চিন্তা করো না। আব্বা গেছইন। এ সুন্দর না? দেখছো নি, আমার ভাই কত সুন্দর, কত ইয়ে, আমার মনের সান্ত্বনা দিয়া লাভ অইতো না, আমার জামাই এখন কই, আমি কই? তোমার কত প্রশংসা আমার কাছে আব্বা গেছইন, আমার আব্বা গেছইন, আমার ভাই গেছইন, লইয়া আইবো দেখবা নে। আমার ভাই তাবিজ করছে মনে হয়। আব্বা, তাহলে একটু খুঁজ লউক্কা, দুলাভাই, আপনি দোকানে যান। আমি জানতাম না তোর ফুয়ার ঘর আমার ফুরিয়ে কত জীবন করতে পারবো, সারা জীবন কিতা করতে পারবো নি আল্লাহ ছাড়া কেউ জানে না। আম্মা, আমি দেখি কুনতা বুঝলাম না, তুমি অখনো বইয়া কান্দায়। হ পুত, কানমু না নি রে বাবা, ফুরি গুতার টেনশনে ভিতর হুকাইয়া শুনা কই যার। মাই গো, অত যদি তোমার টেনশন থাকে, ই সময় বিয়া দিলায় কেনে? তো বিয়া দিতে আছলায় না। হ পুত কামাল, মানু মৌতারে কথা দিছি, যদি কথা না রাখি, তে দুনিয়ায় আখেরাত নু রে পুত দাবির তলে থাকি যাইমু, বুঝো না নি? বুঝছি গো মাই, যেহেতু তুমি মৌতারে কথা দিছো, এখন একটাউ কাম তোমার, আল্লার গেছে দোয়া করো, যাতে তোমার ফুরি গুতা সবসময় সুখে থাকতো। অয় রে পুত, আমার ফুরি যেন সব সময় সুখে থাকে, অউ দোয়াখানউ আল্লার দরবারো করি। হ পুত, তুমি কই থাকি আইছো? ও আম্মা, আমি তো যে বাড়ির কাম কাজ আটাইয়া বাবুর্চি বেটার যে দুইটা ডেগ রইছিল, অউ ডেগগুনতা দিয়া আইছি। ও আম্মা, আর একখান কথা কইরাম, কালকে কিতা যাওয়া লাগতো না নি সীমার বাড়িত? অয় রে পুত, যাওয়া লাগবো, যাওয়া লাগতো না নি, অবশ্যই যাওয়া লাগবো। ও আম্মা, তে কালকে সকালে তোমারেও লইয়া যাইমু কিনে। না রে পুত, আমি যাইতাম না, তুমি যাইও গিয়া। ও আম্মা, আমি একলা যাইতাম নি গো? হয়, তোমার আর কে আছে রে বাবা, তোমার লগে যাইতো? তুমি তাইরে দেখিয়া আইয়া মারে আগে খবর খান জানাও, আমার ফুরি কিলা আছে, কেমনে আছে? আচ্ছা গো মাই, তোমারে নু কইলাম কান্দা কান্দা, কান্দা খান বন্ধ করো না। আমি কালকে সকালে তো যাইরাম, গিয়া খবর লইয়া আইনা তোমারে সবটা জানাইমু না, আটো না। ভাত তো তোমার কাছে চাইরটা খাইছো না গো মাই। ফুরি চিন্তা তুমি শেষ। কইলাম, হারো যা, হারো যা, হারো যা রে, কম্পু মারি দিছি, কম্পু মারি দিছি রে, ফুয়া কইলাম, মারি দিছি, কম্পু মারি, কই, এই, এই। ওই সাহেব, ওই সাহেব। খারাপ। ওই সাহেব। আগে দিন আনখান লইলাই দিবা। ওই সাহেব। হ্যাঁ। কিতা রে কটক? মনো করছস নি যে আমার আত থাকি রেহাই পাইলিবে? আমি চান্দু থাকি, নালিশাক থাকি, মুখি থাকি, লতা থাকি, আরো বড় ফিসলা। তুই তো জানোস না। ওই সাহেব। হ্যাঁ? ওই সাহেব রে বা। হ্যাঁ, কিতা লাগি দূরে রে বাবা, সাহেব? হ্যাঁ? দিদার ভাই। দিদার ভাই রে বা। হ্যাঁ? তুমি কাইল বিয়া করছো। আজকে থাকতায় তুমি ঘরো। হ্যাঁ। বউরে সময় দিতায়। হ্যাঁ। হউর বাড়ির মানুষ আইবে, এরারে সময় দিতায়। হ্যাঁ। বালা মন্দ খাওয়াইতায়। খাওয়াইতাম। আমার ভিতরে দূরি রে এখানে ভাই। আমি তোমার বিয়া দিয়া দিলাইছি। কেনে জানোস না নি? কাইল বিয়া করছি, আজকে আমার বাচ্চা অইছে, ফুয়া দেখাত গেলে না? আলহামদুলিল্লাহ। এই, আর আমার বাচ্চা। এই, ও ভাই, এই, ও ভাই, ও ভাই, ও ভাই। কিতা বিয়া করাইছস? হ্যাঁ? এই লরিসটা কিতা বিয়া করাইছস? কিতা বিয়া করাইছস? রাতকে তো তুকাইয়া মিলতো না, দিনো যদি লাইয়া হারই উবাইয়া দেখে নাই, নিগু এক সপ্তাহ ভরা তার যাইতো না শরীর থাকি। ও কিতা বিয়া করাই? তুই তো জন্ম শত্রু রে। তুই আমার জন্ম শত্রু। কিতা জিদ মিটাইছস? কিতা শত্রু? না, না, বাপ, না, বয়সটা খালি হবা না, বয়সটা খালি। তোর না আমার মারে বাপ পাকিস্তান, তুই আমারে কেনে বিয়া করাইলি, ফুরি আগে কি এমন অপরাধ করছি তুমি আমার মারে খোঁচাই? হ্যাঁ? আমি তো বিয়া করাই দিলাম, বিনিময়ে তো তুমি আমার দুইটা পয়সাও দিলায় না, হ্যাঁ। উল্টা তুমি আমার মাররায় রে বা। হ্যাঁ। তোরে মাররাম না তো, তোরে মাররাম না, তোরে মায়া কররাম, আদর কররাম। মাই গো, মাই গো, মাই গো, মাই গো, মাই গো, মাই গো। এই, আচ্ছা, তোর অত বড় সাহস কিলা অইলো আমারে কথা খোঁচাই তুই? আমারে কথা তুই বুঝা। আমার ঘরর জার বাত্তি নিবাইয়া তুই আন্দার একটা লাইট দিছস, না আছে আলো, না আছে শাইনিং, না আছে ফোর, কিচ্ছু কুন্তা নাই। কেনে? আরে মিয়া, হ্যাঁ? কিতা মাত মাতো? আমি তোমার জার বাত্তি নষ্ট করছি, ওই। আর আন্দার করে দিলাইছি। ওই। তোমার চৌদ্দ গোষ্ঠীর কথা তুমি বিয়া করা দিছো, আমি মাতিয়া দিছি খালি দুইটা পয়সা পাওয়া লাগি। তুমি তো আমারে 1 টেকাও দিছো না, উল্টা আমারে মাররায়, কুত্তা লাগবে। এই, তোর টেকা দিতাম কিতা? আমার যত টেকা যেন যতটা লাগছে নানি, যে পরিশ্রম লাগছে, সব কিন্তু হারে হারে একবার তুই পূরণ করতে অইবে। পুরা টেকা খুঁজস কিতা? ফর্সা লাইট জ্বালাইয়া ডাবল তিনটা 500 পাওয়ারে, 500 পাওয়ারে, 1000 পাওয়ারে লাইট জ্বালাইয়া তাই আমি তুকাই দেখি না। খালি লাল কাপড় খান দেখা যায়, কাপড়র ভিতরে মানুষ তাতে। ইটা তোমার চোখর লাল সমস্যা। কিতা? তোমার চোখর সমস্যা। মাইলে নে ওরা, আমার চোখর সমস্যা নাই। তুই কিতা লাগি আমার টেকা উন্তা লস পাইছিস, আমার ওখানটা খোঁচাই তুই। তুই হিন্তর কত খাইছস? হিন্তর কত খাইছস? আরে বাবা রে, আমারে 2 টেকা দিছো নি তুমি? আমারে 2 টেকা বেটা, দিছো নি? আমি টেকা দেওয়ার কথা কইরাম না। ও ফুরিরে বিকাইয়া দিবা লাগি, বিয়া দিবা লাগি, তাইর বাবার গেছ তনে কত টেকা খাইছস? আরে বাবা রে, ই বেটির চৌদ্দ গোষ্ঠীর আমি চিনি না। ই বেটি গেছে আমি টেকা খাইতাম ওদিকে। তোমার বাপর কথায় আমি তোমার বিয়ার মাত মাতিছি। আমি খালি দৌড়াদৌড়ি করছি রে বা, মারিও না তুমি আমারে। এই, ডাল জুফরির বাচ্চা, ডাইলর ডেক তুই নাই নি, আমারে গেলা রাইরে মনে করে, আমারে তুই গুলা করি ফালাই দিবে, পারতে নাই হুয়া, আমি একবারে কিন্তু ঘন্টা ঘন্টা থাকি, বুঝছস নি, একবারে হিসাব লইবাম তোরে ঘন্টা ঘন্টা করি। আমি তোরে আইজ ছাড়তাম না, তোরে আমি মারিয়া না। বিয়া করছি অত সাদে সুদে, আত্মীয় স্বজন, বন্ধু বান্ধব, সব দিলে ডাক ডুল পিটাইয়া বাজাইয়া। আইজ কালা চিকচিকে এক বেটি আমারে দিছো চাইয়া, আমার নসিব ওটা নিবে। এই, দেখ চাই, আমি কালা বেটি জুকানি। আমি দেখ, অমিতাভ বচ্চন বলার লাগে আমারে। কি ভুল করছিলাম? রাস্তাঘাটে তুমি মানুষ মারো কেনে? আজকে তো তোমার ইনো থাকার কথা, তুমি থাকতায় বাসাত বা ভাইসাব। বাসাত থাকতাম। ভাইসাব, ভাইসাব, শান্ত হউক্কা, শান্ত হউক্কা। কিতা অইছে? কিতা অইছে? কইতাম নি? জানতা নি? ঘরো থাকতা আপনি। হ্যাঁ? আমার লগে কেন? আপনারে দেখাইরাম কিতা লাগি আমি এই উত্তরটা করলাম। আয়, বুঝাই না। বুঝাই না, ভাই। ইটা গরু নি যে গরু একটা তুকাইতে গিয়া কয় গেছে তুকাইয়া বার করতে? আমিও তো বুঝলাম না, আব্বা, কিতা করতাম। এমন এক অবস্থা করে রে, যেমন কিতা করে নিতে লাগে। আর কিতা লাগি মারলো? আমার শালা ওলা ছুটাইলিছে। কিতা লাগি মারলো রে বা? আরে বাবা, আমি আর তুকাইতাম পারতাম না, আমার জানের উপরে গেছে। ও বেটা, ঘটক বেটা। আমি কিতা অপরাধ করলাম? ও ভাতিজা, কিতা? কিতা অইছে বেটা তোমার? মারিলাইছে। হ্যাঁ? মারিলিছে রে বা। শালা ওলা ছুটাইলিছে। কে বা তুমি কে? ইয়া আল্লাহ রে বা, কে কেমন বাদাম দিছে, স্মৃতিশক্তি হারি গেছে আব্বা, দেখরায়নি, চিনের না আমরারে। ও বেটা, ঘটক বেটা, আমি তুমার ইরন চাচা বেটা। মা, আমারে চিনরায় না, ই কিতা মাতো, আমি কুন্তা বুঝলাম না। আমার ফুয়ারে নু ইদিন বিয়া করাইলে বেটা তুমি। আমি অউ দিদারের বাপ। ই অবস্থা তুমার কে করছে বেটা? ও তো আপনার ফুয়ায়, আপনার ফুয়ায় আমারে মারি লাইছে। মারি লাইছে। আমার ফুয়া, আমার ফুয়ারে তুমি পাইলায় কুনানো? বিয়া করি বউ ঘরো আনছে মানতে তার কুনুবার লাফাতে অই গেছে। আমরা তুকাইরাম না বেটা, আস্তা গাঁও তুকাইরাম, তারে পাইরাম না। অখন বউ দেখিয়া পাগল অইলো, কি তারে কেউ জাদু টুনা করলো, আমরা তো কুন্তা তুকাইয়া পাইরাম না। ও আব্বা, অত তারা না মাতিয়া নায় নি, তানরে জিকাও যে ভাইসাবরে কই দেখছইন, কই পাইছইন? তুমার ভাইসাবরে কই পাইছি? কিতা করছি ইখান পরে ভাই, আগে আমার বিচারটা করো। আমারে কিতার লাগি আমার মাঝঘাট ভাঙ্গিলাইলো? ও বেটা, ঘটক বেটা, আমার ফুয়ায় তুমারে মারছে, তারে তো আমি কাইল রাইত তনে ঘরো পাইরাম না। কুনানো দেখছো রে পুত তারে? আগে কও, তুমার বিচার অবশ্যই করমু, চাচায় বিচার করমু। আমার ফুয়ারে কুনানো দেখছো তুমি, কুনানো থই আইছো? এ বেটা, জিগা রে বা। ও বা ঘটক ভাইসাব, তুমারে ভাইসাবে যে মারছইন, কুনানো পাইছো তুমি ভাইসাবরে? অখান আগে কও। ও, কই পাইছি, কই পাইছি? ও মনো অইছে তিন রাস্তার মুখো পাইছি। আমারে ই শবরী মাইর মারলো, ই শবরী মাইর মারলো। কই কিতা বেটি এগু আনিয়া দিছত, কিতা বেটি আনিয়া দিছত? ও চাচা, আমি কিতা বেটি আনিয়া দিছলাম নি? আমি আনিয়া দিছলাম নি না তুমার তান পছন্দর বেটি? আমি তো খালি মাতিছি বা চাচা। আব্বা, ঘটনা পাইলিছি। ভাইর কিন্তু ভাবিরে পছন্দ অইছে না, এরলাগি তাইন বারইয়া গেছইন গি বাড়ি থাকি। আমি অখন পুরা ঘটনা বুঝছি। দূর বেটা, খানোয়া মাত মাতিস না। অউ যে করি পছন্দ লাগছে না, পছন্দ লাগছে না। তোর মার পছন্দ ফুরুমান যে তার লাগি জুড়া। এই ফুরিরে ফুরুমান তো দেখে। আর অখন কেনে তার পছন্দ লাগছে না, ইতা কি জাতি মাত মাতস? আব্বা, আন্তাজি মাতো কিতার লাগি কও চাইন হি? ভাইসাবে কই থাকি দেখতা ভাবিরে? হুরুমান তান থাকি দেখলা কই থাকি? তাইন তো তানর বাড়িতও গেছইন না কুনুদিন। আন্তাজি মাতিও না, তানর পছন্দ অইছে না ভাবিরে, এরলাগি তাইন গেছইন গি বাড়ি থাকি বারইয়া আব্বা। বেটি পছন্দ অইছে না, বেটি পছন্দ অইছে না, ইটা দুষ কিতা আমার নি বা? ও চাচা, ইটা তো তুমার তান পছন্দর। আমি দুইটা পয়সা পাওয়ার লাগি রে বা, আমি খালি আটিছি কাটিছি। ও আমার দুষ নি, আমি অউ শবরী মাইর খাইলাম। তুমার ভাই আমারে অত বড় মাইর মারলো, আমার মাঝঘাট ভাঙ্গিলাইছে। আচ্ছা রে বা, কান্দিস না, কান্দিস না, আমি তো কইলাম তোর বিচার করমুনে। আমার ফুয়া অখন কুনানো গেলে পাইমু কছ চাই, কই থই আইছস? ও চাচা, আপনারার পুতরা এগু আছে না নি, মাথা ডুলাই। অগু মনো কয় আইছিল আপনারার বাড়ি যাইতো। আমারে মারিয়া অগুরে পাইছে, পাইয়া অগুরে আতো ধরিয়া বাঘর মতো টানিয়া লইয়া গেছে আমার সামনে দিয়া চাচা। ছি, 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 আব্বা, সব শেষ। মান ইজ্জত যা আছিল সব শেষ, বুঝছো নি? তুমার ফুয়ায় আর আমরার মান ইজ্জত রাখলো না। ইয়া আল্লাহ, হ্যাঁ? আমার পুতরারে ধরিয়া লইয়া গেছে। ও বেটা, আতো ধরি টাইন্না কেমনে লইয়া গেছে রে বা? কুনানো লইয়া গেছে? ইস, আমার ইজ্জত সম্মান কুন্তা রাখছে না, হারামজাদা। নয়া বিয়া করছে, নয়া। হ্যাঁ? আপনারার বাড়ি বায় লইয়া গেছে চাচাজি। আচ্ছা রে বাবা, তুমারটা চাচায় দেখিয়া দিমুনে, অসুবিধা নাই। চাচা, আমার একখান কথা আছে। আমি এই পর্যন্ত মাত্র তিনটা বিয়া করাইছি, তাও মাগনা। এবো পয়সা পাইছি না, পয়সা লইছিও না। আমার এই বিচারটা সুষ্ঠুভাবে দেখবা। আমি নিরীহ প্রাণী, আমারে কেনে মারলো? আমার মাঝঘাট ভাঙ্গিলাইছে, আমি আটতে পারলাম না। আচ্ছা, কইলাম তো, চাচায় দেখিয়া দিমুনে। তো নাই, শক্তি পাইলাম না। আচ্ছা রে পুত, অখন যাওগি দেখি, আমার ফুয়া বাড়িত, আল্লায় জানে কিতা করের পুতরার লগে। ও বা ঘটক ভাইসাব, বেটার লগে মাতিও না রে বা ভাই, বুঝছো নি? আব্বায় ইগু দেখিয়া দিবা নে। আচ্ছা, যাও তুমি। দেখিয়া দিমুনে। আয় রে বা, দেখি দে বেটার লগে কিতা ব্যবহার করে, ইজ্জত সম্মান কুন্তা থাকে না রে বা। আল্লায় জানে গো সোনা, আমার ভাইগুতার কিতা অইলো, আস্তে ধরি আমার ভালা অত ভাইগুতা। কিতা অইলো? কি কি তাবিজ তোমার করছে? না কেউ বান মারছে, একমাত্র আল্লায় জানেন গো সোনা, আমার ভালা অত ভাইগুতা কিতা পাগলামি শুরু করছে গো সোনা, নয়া বউ ঘরো, আমার মান সম্মান সবতা শেষ। কই পাইবা কে তুমি, একমাত্র আল্লায় জানেন। আল্লায় জানেন গো সোনা, আমার ভাইগুতা কই গেল এখন? আচ্ছা আম্মা, আচ্ছা, ঠিক আছে। কিতা গো বইন, তুমি ফাঁক করে তাইছো কিতা লাগি? দিদার আইছে নি? জি না আফা, তাইন তো আইছইন না, তাইন এখনো আইছইন না। এর মাঝে আমার ভাইসাবও বাড়ি থাকি আইরা। কিতা? তোমার ভাই আর নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। শেষ, মান সম্মান যা আছলো সব শেষ। ও বইন, তোমার ভাই যে আমরার বাড়িত আইরা নানি, তোমারে কেন কে জানাইছে? আফা, আম্মায় ফোন দিছইন, অউ আম্মায় জানাইলা যে ভাইসাব বাড়ি থাকি আইরা। আচ্ছা আফা, একটা কথা কই। কিতা কইতায় গো বইন? কও চাই। আফা, কইতাম চাইরাম নানি, কালকে রাত্রে যে ঘটনা অইছে নানি, আমার তো ভাই আইরা, আমি চাইরাম না, আমার ভাইর কানো ইতা কথা যাইতো। যেটা অইছে ইটা আমরার মাঝে থাকউক, বাইরে হুনানির দরকার নাই। আপনে একটু আব্বারে, ছোট ভাইরে আর দুলাভাইরে একটু বুঝাইবা নি। আমি মনে মনে চিন্তা করছিলাম একটা, এখন দেখলাম ওর উল্টা। আমি মনে করছিলাম তুমি যেলান, মানে তুমার ভিতরটা অমন অলান, কিন্তু না, মানুষ দেখতে একলাখান অইলেও তার ভিতরটা অন্যরকম। তুমি চিন্তা করিও না। আফা, চিল্লাইরা। আছে। আব্বা। ভাইজান, বুঝলাম না, তো পাগল রাখা যায়। কুনু মাত মাততা না। সমস্যা কিতা আপনে পাইবা না? আমি কইছি না, আপনে কুনু মাত মাততা না। আফা, আব্বা, এ ফাহিম, আপনে কইছি কুনু মাত মাততা না। আফা গো, ইতা গেলা কি রাখতে আসমান বলে দিয়া। ও ভাই, তুই আইছস নি? ভাই, ভাই, ভাইজান। আমার ভাইসাব, আমি লইয়া আইছি। তাইন আইয়া মেহমান বাড়ি, দুইজন লইয়া আইছে, যাতে পরে যাবো না। আচ্ছা, আপনে কই আছলা, হি? ভাইসাব, আইতে কুনু সমস্যা অইছে না তো? আম্মা ভালা আছইন নি? না গো বইন, কুনু সমস্যা অইছে না। আম্মা ভালা আছইন, কিন্তু কিন্তু, কিন্তু বাদে কেন আয় নানি? বাদর খান কও না কেনে? মুখো তালা মারি দিলে কেনে? আতো ধরি লইয়া যে টাইমে আমি লইয়া আইছি, ইখান কইতে পারস না? এই, এই। দিদার, কিতা শুরু করছস? আমরা নয়া মেহমান, তার ইতা কিতা তুই দেই করস? চটকানা মারি দেখো, গাল দাঁত ফালাই দিমু। আফা, সব তাতাইয়া নাই, আমার শাসন করার চেষ্টা করিও না, আফা। আমার মাথা কাম করে না। এই, যা, যা। তোর বইন লইয়া ও মুহূর্তে আমার বাথরুমে বাড়িয়ে দাঁড়িয়ে হইলে বালাটা। আর না। দিদার, তুই বন্ধ করে লাগাইছিস, নাহলে চটকানা মারি দিমু কইছি। ভাইসাব, আপনে কিছু মনে করবা না। কালকে রাইত থাকি নানি আমার ভাইটার একটু শরীর খারাপ অইগেছে, তাহলে উল্টা পাল্টা বকে। আপনে দয়া করে কিছু মনে করবা না, তার বইন অইয়া আমি আপনার কাছে মাফ চাইলাম। জি না, জি না, আসলে আমি বিষয়টা বুঝলাম, মনে হয় কুনু সমস্যা অইছে, এর লাগি এরকম আচরণ তাইন কররা, নাইলে তো ইতা করার কথা না। ও বইন সীমা, জি ভাইসাব। কুনু সমস্যা নি গো বইন? না, না ভাইসাব, কিওর সমস্যা? আমি তো কত সুখে আছি, ভালা আছি। ও আচ্ছা। ভাইসাব, আমারে গিয়া কইও, আমি খুব সুখে আছি, হ্যাঁ? আচ্ছা, ঠিক আছে গো বইন। আমার নিয়া চিন্তা করতাম না। ভাইয়ে কিছু মিষ্টি আনছে। রাখো। মিষ্টি খাওয়ার আর মিষ্টি খাওয়ার, মিষ্টি খাইতাম। মিষ্টি খাইতাম। মিষ্টি আনতাম না লাগে, নানি? দেখি কেমন হলো, কেমন হলো, দেখি, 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 কেমন হলো। দেখি, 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 সামান্য মিষ্টি আর কি, বুঝলেন? আরে ভাই, আমি কইছি তো মাত মাততে না। তোর বইন আমার বাড়িত থাকতো না, তোর মিষ্টি আমি কিলা রাখবো, বুঝলি? ও দে, ও হাত তাক মিষ্টি তুকাইয়া নিয়া তোর বাড়িত ওর উপরে সব করে তুই খাওয়াইস। আমার বাড়িত কেউ মিষ্টি খাইতো না। বল। আফা। আচ্ছা, কত কষ্ট করে মিষ্টি আনতে, ও মিষ্টি খাইলে কিতা লাগে? আফা, কইছি না আমার সপ্তাহ তুমি আমার শাসন করতা না। আমি কাইল রাইত থাকি বাড়িত না, ঘরো না, থাকরাম না, আইরাম না, খাইরাম না। কেনে? একবার তা জানতে চাইছো? তুমি চাও নি যে আমি বাড়ি ছাড়িয়া, ঘর ছাড়িয়া যাইগি? ই দেশ ছাড়িয়া আমি যাইগি? তুমি কিছু মনে করো না, আব্বা নিয়ে একটু সমস্যা। বইন গো, কেন আমি বুঝতাম না। আমি তো যা বুঝার বুঝি নিছি। আসলে আমার কওয়ার কিচ্ছু নাই। কিতা বুঝছস? কিতা বুঝছস তুই? কিতা কইতেছে কি? সাইডে নিয়ে যে গাড় ধরিয়া করতে বার করতাম, ধাক্কা মারিয়া, বেইজ্জত করিয়া। বেইজ্জত অইস না আমার আতো কইলাম, সুজা সাদা কইছি। এই ভাই তোর বইন লইয়া আমার বাড়িত যাগি, আমার বিষ বিষ করে, আমার দম বন্ধ অই যা। যত সময় আমার সামনে খাড়া থাকবে না, তত সময় মাথা কিন্তু গরম থাকবো, জানি। দিদার, তুই কিন্তু এখন বেশি বাড়াবাড়ি করে। আব্বা, তোর দুলাভাই ফাহিম কেউ বাসাত নাই। ঘরো মেহমান আইছে, তুই কি ব্যবহারটা কররে তারার লগে? আব্বায় পছন্দ করিয়া তাইরে আনছইন। আর তুই তারার লগে কিতা ব্যবহার কররে? না আফা, তাইনরে আপনে কিচ্ছু কইন না। ভাইসাবে যেখান কররা, হয়তো বা তাইনর ভালার লাগি কররা। আপনারা আমারে মাফ করি দেউক্কা, যদি কুনু ভুল ত্রুটি করিয়া থাকি। আমি মাফ চাইরাম জোড়া হাত করি। ভাইসাব, বাড়ি যাউক্কা। ও বইন, কিচ্ছু মনে করিস না, সব ঠিক অই যাইবো। ভাইসাব, আমি কইরাম তুমি বাড়ি যাইতায়। বাদ দিলাম। ভাইসাব, ও ভাইসাব। আব্বু, আমি যেখান চিন্তা করছিলাম, ওখানও আমার ফুরির লগে অর না নি রে পুত। আমি তো বড় বিশ্বাস করিয়া, বড় আশা করি ফুরি বিয়া দিছলাম। আমার ফুরির জিন্দেগানি ইলাখান অইবো, আমি তো কল্পনা করছি না রে বাবা। মাই গো, আমিও তো চিন্তা করছি না গো মাই, আমার বইনর কপালো দুর্গতি ঘটবো। মাই গো, নষ্ট করিলিছো তোমার বইনর জীবন, এর লাগি দায়ী তুমি গো মাই। ওই রে পুত, এর লাগি আমি দায়ী, মাইরে দুষো, দুষো না পুত, কিতা করমু? মাই গো, দুষতাম কারে? আমার বইনগুতা, বইনগুতা কত শান্তিত আছে গো মাই। আল্লাহ, তুমি করো আল্লাহ, আমি কিতা আমার নিজর আতে দুলাভাই, ভাইসাবে কিন্তু বেশি করিলিরা, বুঝছো নি? আব্বার মান সম্মান যা আছে সব ধুলিস্যাৎ করিলিছইন। তাইন কিতা করতে চাইরা? তানর লাগি কিতা আমরা গাঁওত মুখ দেখাইতাম নায় নি, হে? আমরার বাড়ির একটা মান ইজ্জত আছে। তাইন সবটা শেষ করি ফালাই দিলা। দুলাভাই, কউক্কা মুখ কান বন্ধ করি ফালা লাগে। আমার কিন্তু মাথা গরম করি ফালাই দেয়। আমি ধুলিস্যাৎ করাম না, ধুলিস্যাৎ কে করে, কিলা করে, কিলা লাগি করাই লইয়া, ইটা তারাও বালা ঠিক আছে। আচ্ছা, হে যা কইছে ঠিক কইছে। তে আমার বাড়ি তনে দিলাও বিদা করি শেষ, একবার আমি আচ্ছা, আমি বাড়ি থাকতাম না। তুমি মুখ বন্ধ করো। আব্বা, দোষ আসলে দিদার। বিয়া বাড়ি যাওয়ার পরেও আমি কইছি যে এক কাম করো, অখনো তুমি কবুল কইছো না, তুমি কইন্যারে দেখিলাও। এ দেখতো না, আত বুঝা আছে, পা বুঝা আছে, কয় খুব পরেশগার, আমার আর দেখা লাগতো না। তো দুষ্টা কার? কইছে দেখি। দুষ্টা তার না, দুষ্টা আমার। আমি মইরা গেলে শান্তি অইবো, এর আগে শান্তি অইতো নায়। আব্বা, আমি কিন্তু মরার কথা কইছি না, আব্বা। কিতা লাগি আপনে মরার কথা কইরা? আমি তো আপনারার উঠতে গেছি না যে বিয়া তুমি। আব্বা, আমি যাইরাম গিয়া। আমার যদি কোনো ভুল ত্রুটি অইয়া থাকে, তে আমারে মাফ করি দিলাইবা। ই কিতা কস বেটি? হ্যাঁ? তুই যাইতে গিয়া কই রে? আমি কুনতা বুঝলাম না। এই হুন, আমার নাকর ভিতরে যত সময় শ্বাস আছে, অত সময় তুই বাড়িত থাকবে। তুই হিরণের ফুয়ার বউ। যদি দরকার লাগে, আমি তারে বাড়ি তনে বিদায় করি দিমু। বুঝছস তুই কিতা কইছি? দুই ফুয়া আছে, মনে করবো এগু নাই। আমি আমার বউর, মরা বউর কৌল রক্ষা করতে তোরে আমি আনছি। আমার বউর দোকান তো তুলতে পারে না, আমার বউ আজ নাই। এই যে কিতা মাতো তোমরা? হ্যাঁ? আচ্ছা, শান্তি অইছে নি, হ্যাঁ? মানুষরে অত অবহেলা করা ঠিক না। অবহেলা? অবহেলা কে করছে? অবহেলা আমি করছি নি? না, অবহেলা তুমিতাইন করছো। তুমিতাইন আমার জীবনটা লইয়া ছিনিমিনি করছো। তুমিতাইন আমারে বিয়া নায়, আমারে লইয়া ফুতুল খেলা খেলছো তুমিতাইন। যেন তুমিতাইন আমারে যেটা আইনা দিবা, ওটা আমার ভালা লাগি যিবো। আমার লাইফটা নষ্ট করি ফালাইছো। তুমার খেয়াল কিতা? যে বিয়া কিতা আরো করমু নি? বিয়া তুমার শেষবার করে ঢাক ঢুল পিটাইয়া টেকা পয়সা খরচ করি আত্মীয় স্বজন দায় দাও দিয়া। তুমিতাইন আমারে যেটা মনে চায় তা করছো, আমি মাতিছি না কিচ্ছু। আর অখন কইরা তুমিতাইন, আমি অবহেলা করছি। আমি অবহেলা করছি না, তুমিতাইন আমারে লইয়া অবহেলা করছো। দিদার, মুখ সামলাইয়া মাতো, মুখ সামলাইয়া মাতো কইরাম। তুমি আমার হালা, তুমারে আমি সবটা কইতামও পাররাম না। আচ্ছা, আমি কিতা তুমারে কইছি না যে তুমি বালাটিকে দেখো? কারণ অইছে এই মেয়েটারে লইয়া তুমি সংসার করতায়, সারাটা জীবন কাটাইতায়। তুমি কিতা কইছো আমারে? কিতা কইছো আমারে? অখন দুষ দিরায় আমরার। দুলাভাই, আমি যেহেতু কইছি দেখতাম, আপনে ওটা কইছেন, দুই তিনবার কইছি দেখতাম, তার বাদে অখন যাইতো কি তারা লইয়া। এই, তুই কিতা কইতে চাস? কিতা কইতে চাস আমারে? আমি কিতা বুঝছি না। তুই চাস নি যে ও বেটি আমার মরা লাশের প্রতি বাড়াইয়া যাইতো? তুই তো কানো চাইরে, আর নাইলে তো তুই ইতা করলে না নে। তুই তো জানোস, তোর মা আমার লগে কৌল করছে, ওয়াদা করাইছে মরবার আগে, তাইর বান্ধবীর ফুড়ি আমি আনতাম, এর লাগি আমি আনছি। আমার দামান নিজে তোরে দেখাইছি না, বারবার তো কইছে বেটায়, তুই দেখ, তোর পছন্দ, তুই লইয়া খাইতে। অখন আবার নানাতা মাতস কিতার লাগি? আমি কুনতা বুঝলাম না। আব্বা, তুমি কারে বুঝাইরায়? ও মানুষরে নি? হে মানুষ যদি লইতো, তাইলে তুমার কথা, আমার কথা, তার দুলাভাইর কথা রাখলো নে। হে কিতা করে? একটা মাইনষর কথা হুনলো না তো হুনলো না, হে আবার লাম্বা লাম্বা মাতরে অনো বইয়া। আব্বা, বাদ দেইন না, যা অওয়ার তো অই গেছে। আমি মাইনা নিছি গিয়া আমার দুই দিনর সংসার, আমার কেউর উপরে কুনু অভিযোগ নাই। আর আমার লাগি তানরে কেউ দুষবা না, তানর কুনু দুষ নাই, সব দুষ আমার কপালর। কিতা? দুষতা না কেউ? এরে আমার দেওয়া তুলসী পাতা, আইজ তোর কারণে আমার বাপে আমারে ভুল বুঝরা, আইজ তোর কারণে আমার ভাই আমারে ভুল বুঝরা, আইজ তোর কারণে আমার দুলাভাই আমারে ভুল বুঝরা, আইজ আমার ঘরো অশান্তি, আমার সংসারো অশান্তি, আইজ আমার মনো অশান্তি, না আমি ঘুমাইতাম পারাম, না খাইতাম পারাম, না চলতাম পারাম, আইজ তোর কারণে সব কিছু উল্টা করি আমারে কেউ দুষবা না। বাবা, তুই তো যেটা বেঙ্গার বলদ, এই মুহূর্তে তুই আমার ঘর থাকি বারইয়া যা, যা, বারো। এই, তোর দুই দিনর সংসার। এই, তুই কিতা কইতে চাস? তুই কিতা আমার মান সম্মান লইয়া যাইতে চাইবে নি? আমি কুনতা বুঝলাম না। হ্যাঁ? আব্বা, এগুলো খসা নাই, দুইটা চড় মারো। আব্বা, আমি যেখান করলাম, ভালা লাগি করলাম, আব্বা। এই মানুষটা আমার ঘর থাকি বারইয়া যাউক, আমার বাড়ি যাউক। ইতা কিতা ফুতুল খেলা নি? ইতা ফুতুল খেলা নি যে বারইয়া যাইতো কি? খেললে খেললাম, আমার নাকলে ভাঙিলাম। দরকার আব্বা, বিয়া আরো দুইটা করবো। দুইটা করি আনি আপনার পাও ঢুকাইতে পারবো, আপনার পাও সমস্যা নাই। এবার তো আজকে বিয়া কোন দরকার লাগে? দেখ, লাইনে কত বড় সাহস, তার একটা কেউ বাপের মতো না, এর দুইটা করতা তাই বিয়া। কত বড় সাহস, আমার বাস্তবে চিংলা বড় কিছু। আব্বা, তাই তো গেল কি? ও বেটি, মা, যাই না রে, বুঝ যাই না। ও মাই। না যায় আব্বা, যাও কি কইলাম তো, আমি বিয়া এখন দুখান করবো, দরকার আছে। দুখান করবে, দুখান করবে, নাকি দুখান করবে? আমার মান সম্মান ইজ্জত তুই বুঝতে না, বুঝ আমার চাওয়া পাওয়া বুঝতে না, তোর মার চাওয়া পাওয়া বুঝতে না। আমি তুই দুখান করতে বিয়া, আমি কুনতা বুঝলাম না, হ্যাঁ? ও বেটা, হুনরায় নি তার মাত হুনরায় নি? ও বেটি করে একটা বাবা বুঝ। তুমি কিতা পাইছো বেটি গেছে? কিতা পাইছো বেটি গেছে? কিতা এক বেটি পাইছো? দেখা যায় না দিন রাইত, তোর তুকাইও মিলতো নায়। খালি ও আসলে দেখা যায় দাঁত সাদা দুইটা, দাঁত এই, দুইটা নাই। তুই যদি আমার বউ অইতে, তে আমারে তুই বুঝতে, যে আমার বাপরে বুঝতে, মার কথা, মার ওয়াদা বুঝতে, তে তুই ইলা বললে না রে। আব্বা, তুমি কারে বুঝাইরায়? তার ভিতরে কিতা মনুষ্যত্ব বলতে কিচ্ছু রইছে নি? তার ভিতরে মনুষ্যত্ব যদি থাকতো, তাইলে ফুরিটার খালি বাইরের বাহ্যিক রূপটা দেখলো, ভিতরে যে ফুরিটার মন অত বালা, ইখান হে দেখলো না। ভাইসাবর মন মানসিকতা এতটা নিচ, আগে জানতাম না। হ্যাঁ, তুমি আমরার মান ইজ্জত তো মারছো মারছো, একটা মানষর মন ভাঙছো। ছি, ভাইসাব। আম্মা, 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 আম্মা। আম্মা, আম্মা, কান্দিও না। আমার কপালো 2 দিনের সংসার লেখা আছলো, আমি 2 দিনের সংসার করিয়া আইছি। মাই গো, সব দোষ তোমার। বান্ধবীর ফুয়া কইয়া, বান্ধবীর ফুয়া কইয়া কইয়া আজকে আমার বইনর লাইফটা নষ্ট করলায়। ও সময় কইতাম, একবার চিন্তা ভাবনা করি দেখো, তারার লগে যায়নি তোমার ফুয়া, ফুরি যায়নি। আরে পুত, সব দোষ আমার। আমি যদি এই দোষটা করতাম না, তে আমার ফুরির অউ দিন আইজ আমার দেখা লাগতো না। অখন গাঁওর মাইনষরে কিতা কইবায় তুমি? কিতা কইয়া বুঝ দিবায়? মাইনষে যে জিগাইবো, কিতা বা তোমার বইন আইলো কেনে? ভাইসাব, চিল্লাইও না। আর হে কিতা কইলো, ইতা দি আমরা কিতা করতাম? যে জাগাত আমার পরিবারর মূল্য নাই, হি জাগাত আমিও থাকতাম চাই না ভাইসাব। এরলাগি আমি আইছি। মাই গো, ও মাই, তুই মারে দুষিস না রে পুত। মায়ে বুঝছি না, তোরে এই দিন আমার দেখা লাগবো। বান্ধবীর কথা রাখতে গিয়া ফুরির জীবনটা নষ্ট করলাম। সুলতানা গো, ও সুলতানা, তুই কিতার লাগি আমারে ওয়াদা করাইছলে? তোর ওয়াদা রাখতে গিয়া আমার ফুরির জীবন আইজ আমি নষ্ট করিলাইছি রে। মাই গো, বালা করি কান্দো, মন খুলিয়া কান্দো, কান্দিয়া আল্লার গেছে ডাকো। বান্ধবীরে যে কথা দিছলায়, কথা তো রাখছো তুমি অখন। শেষ পর্যন্ত আমার বইনর জীবনটা নষ্ট করলায় গো মাই। ভাইসাব, আম্মা, আর কান্দাকাটি করিও না। আমার কপালো যেখান আছিল ওখান অইছে। পুড়া কপাল লইয়া জন্মাইছি। আম্মা, আমার লগে যা অইছে, তাতে আমি একটুতাও কষ্ট পাইছি না। আমার কুনু সমস্যা নাই আম্মা। কে কিতা কইলো না কইলো, তুমি তাইনও মনো কষ্ট নিও না। অন্তত আমার মায় তানর কথাটা তো রাখতে পারছইন, তানর বান্ধবীর দেওয়া কথা রাখছইন। ঠিক, ঠিক কইছো। বেশি কিচ্ছু আর আম্মা, ও আম্মা, আমারে মাফ করি দেও আম্মা, আম্মা আমার ভুল অইছে আম্মা, আমারে আল্লাহ তুমি মাফ করি দেও আম্মা, আমি বহুত বড় ভুল করি দিছি। ভাইসাব, আমারে মাফ করি দেও ভাইসাব। ভাইসাব, আমি ভুল করি লাইছি রে ভাইসাব, আমারে মাফ করি দেও আল্লাহ। ও ভাইসাব, আমারে মাফ করি দেও আল্লাহ, ভাইসাব, আমি ভুল করি লাইছি ভাইসাব। ও ভাইসাব, আমারে মাফ করি দেও ভাইসাব, আল্লাহর ওয়াস্তে ভাইসাব। তুমি কিতা লাগি আমার বাড়িত আইছো, হ্যাঁ? কোন দরকারে আইছো আমারে কও চাই? আম্মা, আমি ভুল করছি আম্মা, আম্মা আমারে আল্লাহর ওয়াস্তে মাফ করি দেও আম্মা, আমি বহুত বড় অপরাধ করি লাইছি ভাইসাব। আপনেও মাফ করি দেউক্কা, আমি ভুল করছি ভাইসাব। ভাইসাব, ভুল আপনে করছইন না, ভুল করছি আমরা, ভুল করছইন আমার মায়, আপনারে গেছে আমার বইনরে বিয়া দিয়া। আপনে কেনে আইছইন আমরার বাড়ি? আমি তো কইলামউ, আপনারার কাছে আমার কুনু দায় দাবি নাই, বিশেষ করি আপনার কাছে। তে এখন আইয়া আমার মা আমার ভাইর পাও ধরি কেনে কান্দিরা, কিতা অইছে? ও সীমা, সীমা গো, তুমি তুমার পরিবারর সবাই যে এত বড় মহৎ মনসর মানুষ, আমি আসলে জানতাম না। আমি বুঝতাম পারছি না, আমি বাহ্যিক রূপ দেখিয়া আমি পাগলামি করছি, বেয়াদবি করছি, ভুল করছি। আমি তুমরার ভিতরর গুণ আমি আসলে জানতাম না। তুমরা যে এত বড় গুণী মানুষ, আমি ভুল করছি, আমারে মাফ করি দেও সীমা। বাবারে, আমরার কুনু গুণ নাই রে বাবা, আমরার কুনু গুণ নাই দেখিয়া তুমি আমার ফুরিরে অপমান করিয়া বার করছো, বুঝছো নি? অপমান করিয়া বার করছো, শান্তি থাকো, আমরার কুনু অভিযোগও নাই। আর আমি এক ভুল করছিলাম আমার বান্ধবীরে কথা দিয়া, ভুলটা আমি সংশোধন করছি, আর বাদ বাকি আখেরাতো গিয়া তাইর গেছে মাফ চাইলাইমু, যদি আল্লায় মাফ করইন, তাইও আমারে মাফ করিয়া দিতো। আর কুনু কথা বাড়াইও না রে পুত। জি ভাইসাব, দয়া করি আপনে আমার বাড়ি থাকি বারাই যাউক্কা, দয়া করি কইছি যাউক্কা জি আপনে, আর আপনার কাটা ক্ষতো লবণ ছিটা দিবা না, বারাই যাউক্কা। ভাইসাব, আমি ইলা বারাইয়া যাইতাম না, আমি ইলা বারাইয়া যাইতাম না ভাইসাব। আমি আমার বউ লইয়া যাইমু, আমার সীমারে লইয়া যাইমু, আমি খালি যাইতাম না। খবরদার, খবরদার, বউ দাবি করবায় না। কুন মুখে বউ দাবি করো? অউ অখন 2-4 মিনিটর ভিতরে বউ অইগেলো নি? যে ফুরিরে বাড়ি থাকি দূর দূর করিয়া বার করি দিছো, অপমান বেইজ্জত করিয়া। আমার ফুয়া মিষ্টি লইয়া গেছিল, মিষ্টির ঘাটো ইটা মারি ফালাইছো। কুন মুখে বউ কও, শরম করে না? এত বেইজ্জত অপমান করার পরে আবার কিতা লাগি আইছো? কুন দরকারে আইছো? আম্মা, আপনে আমারে কইতা পারবা, মারতা পারবা, কাটতা পারবা, কারণ আমি আম্মা, আমি শয়তানর ধুকাত পড়িয়া আমি বেয়াদবি করছি আম্মা। আমি আসলে জানতাম না। আমার বউ লইয়া আমি যাইমু, আমার বউ। আর জানাজানি লাগতো না রে পুত। আম্মা, আমার আব্বায় আমারে সবতা কইছইন। কিতা? আমি খালি বাইরের রূপ দেখছি, আমি ভিতরর রূপ দেখছি না। অত সুন্দর মন তুমরার, এমন কিতা যে এমন সুন্দর মন তুমরার ভিতরে দেখিলায়, তুমরা পাইলায়, আমারে কও চাই, যে তুমরা মগ্ন অই গেলায়। ও বাবা, এই তুই তো পুত নামে কলঙ্ক বে, তুই ফুয়া নামে কলঙ্ক। মনে করিলা তোর জীবনটা আমি নষ্ট করি দিছি বালা, তোর মায় নষ্ট করি দিছে বালা। তোর মনে আছে নি? এই যে তুই দোকানো 11 লাখ টেকা ঋণ অইছলে কারবারো গিয়া নি, এই 11 লাখ টেকা কে দিছে? তোর মার বান্ধবী তাইর মা। তোর মায় যেমনে হুনাইছে, তাই তাইর বাড়ি বেচিয়া, দোকান দিয়া তা বেচিয়া তোরে 11 লাখ টেকা দিয়া ঋণ মুক্ত করছে। আর আমিও চাইছিলাম, ও ঋণ মুক্ত করতাম তার ফুড়ি আইনা, তুই তো আমারে দিলে না। তুই আমার কুলাঙ্গার ফুয়া, তোরে ফুয়া কইতে আমার শরম লাগে। আর কিচ্ছু কওয়ার নাই আম্মা। আমি লাস্টবারের মতো আপনার গেছে আমি জুড়াত কররাম, আমার বউ লইয়া আমারে আমার বাড়িত যাইতে দেউক্কা। আম্মা, কিতা করতা? ও মাই, কিতা করতাম কও চাই? মানুষ মাত্রই তো ভুল, রাগ জিনিসটা হারাম। যাও, আমি তুমার লাগি দোয়া করি, আল্লায় তুমারে সুখী করউক্কা, সুখে শান্তিতে দিন পাত কাটাও রে পুত। আর আল্লার দরবারো কও, আল্লায় তুমারে সহ্য করার মতো ধৈর্য দিতা। ভাইরে, আপনে তো বুঝলা, তবে আপনে আমার বইনরে বালা পাইন না, আপনে তো বালা পাইন অর্থরে। ভাইসাব, ইটা আপনার ভুল কথা ভাইসাব। আমি অর্থরে বালা পাই না গতিকে এখন আইছি আপনার বইনরে আমার বউ হিসাবে ঘরো তুলিয়া লইয়া যাইতাম। আমি আমার ভুল বুঝতা পারছি ভাইসাব, যার কারণে আপনারা সবর গেছে আমি জুড়াত করি মাফ চাইরাম ভাইসাব। আর আপনারা আমারে শরমটা দেইন না যান। ও পুত, হুনো রে বাবা, তুমার আতো তুমার ফুড়ি তুলিয়া দিরাম আবারও আমি। আমি যাতে আমার বান্ধবীর গেছে ছোট অইতাম না, আমার বান্ধবীর আত্মা যাতে কুনুদিন কষ্ট পাইতো না। দুইজনে মিলিয়া সুখে শান্তিতে দুঃখে সুখে জীবন কাটাইও। আমি জানি আর দ্বিতীয় দিন আমার ফুড়ির মুখো কুনু কুন্তা হুনি না রে পুত। আম্মা, আম্মা, আমার লাগি দোয়া করবা আম্মা। জামাই। ভাইরে বা। দোয়া করি আল্লায় তুমারে সুখী করতা। আমার একটা মাত্র বইন রে বাবাই। একটু খেয়াল নজরে রাখবা রে বাবাই। ভুল ত্রুটি করলে আপনার গেছে কইবা। বইন গো, যাও গো বইন। দোয়া করবা, আম্মা, দোয়া করবা। দোয়া আছে রে পুত। আল্লায় তুমরারে সুখী করতা সব সময়। আল্লার দরবারো।